แม่นว่าสิไปอยู่ไสก็บ่คืออยู่บ้านเฮาดอกครับพ่อแม่พี่น้อง แม่นว่าไปเฮ็ดงานทางไกลได้เงินหลายปานใด สุดท้ายเฮาก็ต้องอ่านอวยกลับคืนมาบ้าน บ้านเฮามันบ่มีหยัง แต่เป็นหยังทุกคนต้องอยากสิกลับมาบ้าน เพราะว่าบ้านมันมีคนที่เขาฮักเฮา แล้วก็คนที่เฮาฮัก คนที่คอยให้กำลังใจกับเฮา แล้วก็คนที่จริงใจกับเฮา ก็สิมีแต่คนอยู่บ้านล่ะครับพ่อแม่พี่น้อง ไปเฮ็ดงานทางไกล ได้เงินหลายปานใดก็บ่มีความสุขเท่าได้กลับมาอยู่บ้านดอกครับ บ้านที่บ่มีหยัง มีแต่แนวกินธรรมดา แนวกินบ้านๆ ที่อีแม่เฮ็ดให้กิน แนวกินธรรมดาที่เต็มไปด้วยความฮักและความจริงใจจากคนอยู่บ้าน ก็ญ้อนว่าแนวกินธรรมดา แนวกินบ้านๆ นี่ล่ะครับ ที่มันเฮ็ดให้เฮาอยากกลับมาอยู่บ้าน กับข้าวอยู่ไสก็บ่คือกับข้าวฝีมือแม่ แม่นว่ากับข้าวสิเลิศหรูดูแพงปานใด มันก็บ่มีค่าทางจิตใจส่ำกับข้าวที่แม่เฮ็ดให้เฮากิน กับข้าวแพงๆ อาหารแพงๆ มันก็ได้แค่สร้างภาพลักษณ์ล่ะครับพ่อแม่พี่น้อง มันสู้แนวกินธรรมดา แนวกินบ้านๆ ของเฮาบ่ได้ดอกครับพ่อแม่พี่น้อง เพราะฉะนั้นแล้ว เฮ็ดงานเมื่อยๆ ก็หาเวลากลับมาบ้านมาซอง มากินกับข้าวนำอีพ่ออีแม่เด้อครับ